শিলচর মেডিকেল কলেজো মসরুর আহমদ নামে এমবিবিএস, এমডি যে সুগরা, এগু মাদ্রাসার ছাত্র। ওবা, ও বলো, জানো না তে হুনো না। ইগু মাদ্রাসার ছাত্র। আসামো বরাক ভ্যালির first FRCS, FRCS, Royal Fellow of Civil Surgery। সর্বপ্রথম তাইন বরাক ভ্যালির আছলা। এইন অইলা মাহমুদ আলী চৌধুরী, আমার বাড়ির ধারর, এইনও পয়লা মাদ্রাসার ছাত্র আছলা। এই বেটা জানোস না তে চেষ্টা মাতস কি? মাততে তো ওলা মাত, যে মাতটার কোনো অথেন্টিসিটি থাকে, সত্যতা থাকে, ওলা না নি? ই তুতা ভাই বার অইলো আর এখান কই দিলে, ও কিতা তুমরা বুধবা দুনিয়া ধরিয়া আইছো নি, তা রই যাইবায় নি হামেশা? হামেশা রই যাইবায় নি? তা কত বেটাইন নইলে সর্বনাশ অইছে। অ্যাডলফ হিটলার একদিন তার সৈন্যবাহিনী লইয়া যার, চিন্তা করলো রে, ইতা যদি আমারে সময় মতো আমারে যদি আরাম দেইন না, তে কিতা করবো? ওয়াক্তা গিয়া কইলো, "যামগাঁও স্টপ, যামগাঁও।" ফালবারও লগে লগে কইয়া কইছে, "স্টপ, যামগাঁও স্টপ।" অউ শব্দ কওয়ার লগে লগে 60,000 পড়িয়া মরি গেছে। আন্দাজ হারাইন। অগু রইছে না। তুমি তো নি নৌ পাইছো, আবার যাইতে দরতাই নি। অনো জাগা আছে, আও না কেনে? স্যার, আপনারা সব সামনে দিয়ে বুঝেন, জাগা আছে। অত কওয়া কই, ওই তোমার তাহলে কুন্তা খোলা যায় না, কুন্তা মারাই যায় না। একটা জাগা আছে, যদিও জাগাটা কম, অইলে কিতা অইলো? তো ও হিটলারও তো দুনিয়াত রইছে না। আর আরো তো বাক্কা মানুষ আছইন, ইতাও দুনিয়াত রইছইন না। দুনিয়ার মাঝে ইনসাফ একজনর টাইন থাকে না তে আরো জনর টাইন তুড়াতুড়ি আছে, আছে না? না, ইনসাফ অইলো দুনিয়ার সব থাকি বড়। "اعدلوا هو أقرب للتقوى।" পরেজগারির সব থাকি বড় অইলো ইনসাফ। তুমি খালি নমাজ পাঁচ ওয়াক্তর পড়লায়, বিয়ানে বইয়া খালি তসবি মারলায়, তো কিতা অইলো? ইনসাফ থাকে না তে তুমার গিয়ার অইবো নি? বন্ধ গিয়ার লইয়া আরো বেটার আইল ঠেলিয়া হারাইলাও, ও আরো গুর করে দি লাগি যাও, ইগে অত পয়সা পায় কেনে, চলে কিলা? তুমি মরিয়া উলাই যারা কেনে? পায় কিলা, চলে কিলা, ইতা তুমার ইতার কাম কিতা? তুমি ভারতীয় তোলা রুজি করো, আগুয়াও। ই খাখলার হলে এগু উঠে তে ঠেলিয়া লামাইলাও কেনে? ইতা করো, ইতা করো কি? ই কি খাসলত বানাইছো? একটা মানুষ আমরার মাঝে যদি উঠে, তো বাকি ইগুনতে টানিয়া ইগুরে নামাইলায়। জানি, ফরিদুদ্দিন মৌলানা অতখানো ওয়াজো যাইন কেনে, সালেহ আহমদ মৌলানা যাইন কেনে, আমরারে নেইন না কেনে, এই বেটা ছোট মোল্লাখান মামলত থাকলে, থাকতো, থাকে যদি তে তো নিবা, না থাকে না, তো আমার লাখান সাদ্দাম আহমদ আকবর কিগা গণিত উঠতো যা। ইগু চেষ্টা কর তুই লইবার লাগি, আল্লায় দেতে উত্তর দিব, ওগুলো বালা কথা। মাশাআল্লাহ, আলহামদুলিল্লাহ। হ্যাঁ, দিমু, দিমু, দিমু। ইয়েস, বও, বও। তোমরা চাইরজন হলো বও। তো, হ্যাঁ, হলো চাইরজন বই যাও। হাফিজ সাব কে, কে পড়ায়? তুমি পড়ো। বাড়ি কান তোমার? হ্যাঁ? গনির গ্রাম। আচ্ছা, আচ্ছা। কোন গাঁও? কোন গাঁও? আচ্ছা। তো আপনার ও ইতা আমরা একটা খেনে ওটা বাদ দেও, মাতিও না, ওটা বাদ দেও। ইনসান নিন্দা ইগিয়া আমরারে খাইয়া ফালাই দিল। কুন্তা করবার কুনু বাগ নাই, ও খালি হিংসা, খালি হিংসা। অমুকর ফুয়ায় দোকান দিলাইলো, সারা রুজি করিলা দে, খানোরে এই। জানা রাখিও, যেগুরে হিংসা করবায়, অগু আগুয়াইবো। আর তুমি হিংসা করনেওয়ালা তলেদি পড়বায়, করো মুসলমানরে হিংসা বাধা নাই। ইতিহাস পড়িয়া দেখিও, 100 বছরর উপরে মুসলমানরে অত্যাচার করিয়া রাখা গেছে না। আমি বাদ অইতাম পারি, শত শত মানুষ আরো বালা আছে, যেগুনতে দোয়া করলে আল্লায় হুনে, হুনবো। অউ জিনিসটা আমরার মাঝে সব থাকি বাদ, যে হিংসা বিদ্বেষ করিয়া শেষ। আসল অইলো আমরার টাইন ইলিম নাই। ইলিম না থাকার কারণেউ অউ বেশিরভাগ আমরার অসুবিধা পড়ের। ইলিম বলতে খালি আমি কইয়ার না, তুমি যেন হাব্বি মাদ্রাসা পড়িলিতায়। না, মাদ্রাসাও পড়ো, ইঞ্জিনিয়ারও অও, মাস্টরও অও, ডাক্তারও অও, সবটা সাইডে থাকি ছিতরিয়াও। আল্লায় কইছইন, "ولولا نفر من كل فرقة", যদি প্রত্যেক গুরু থাকি এক গুরু মানুষ অইন আপনার আলিম তে অইযিবো। অলা না? হ্যাঁ? ই সারা বারই গেলা কেনে মানুষ আলিম অইতা করিয়া? ই কান্দো বস্তা লইলায় আর গেলায় গি হলো গিয়া কিতা বলে আমরা আইছি হিকাইলিতাম। তুমি কিতা হিকাইতায়? হিকাইতায় কিতা? কইলে তো কইবা টেঙ্গা মাতিতরা। টেঙ্গা নায়, হাছা মাতিয়ার। আমি হাছা মাতি করি, আমারে কেউ বালা পায় না। ইলিম অলা অয়নি। অউ ইলিম অউ বেটায় জুয়াইছইন, অউ ইলিম অউ বেটায় জুয়াইছইন, তারা যদি আপনার অনো ওয়াজ করইন, তে আমরা হুনমু, অলা মাত নানি। তুমি কুন্তা নাই বেটা, কয়দিন গেলায়, আইলায়, আইলায়, গেলায়, বুড়াইলায়, এর মাঝে দাড়ি রাখিলাইলায়, নাই ধারো। আর আমার লাখান পাগড়ি একটা বান্ধিলায়, আর বান্ধিয়াও তুমার মিম্বরো উঠিয়া শুরু করি দিলায়। কিতা জানো? কিতা জানো কিতা? কিতা বাবাজি, তুমার জবর নি? আচ্ছা। রামগঞ্জির গাইয়া মানুষ কই জবর হতে বার করা। তো যাউক, অউ মাত অইলো অতা, ইলিম অইয়া গো তো আইজ চাইরটা তালেবা বার অইবা। ইগুইন্তে পড়িবা, পড়উক্কা, ইতারে আমরা সাদরে গ্রহণ করমু। অলা নানি মাত? ইতারে পাগড়ি দেওয়া অইবো, ইগুইন্তরে আমরা গ্রহণ করমু। তুমার পড়া নাই, শুনা নাই, কুন্তা নাই, পাগড়ি বান্ধিলাইছো, এক তিনজনর পাগড়ি একজনে। আর মাথা কুর্তা লম্বা করছো, খুব বেশ করিয়া, আর করা না করি একবারে হারিলারায়। আর করা আমরা হিকাত বার অইছি। তুমি হিকাত বার অইছো, তে এই আইগুরে হিকাও কেনে? ভুল হিকারায়, ভুল হিকাইবার তো কথা নায়। আমি হাদিস পড়াইছি, পড়াইয়া গভর্নমেন্ট মাদ্রাসা থাকি রিটায়ার্ড করছি, ও শেষ। কিন্তু এখনো পড়াইয়ার, এখনো আমি কিতাব চাই। আইজও পড়াইয়া আইছি, পড়াইয়া হাইলাকান্দিত আমার সাহেবর এক উরুস আছলো, অখানো ওয়াজ করিয়া কত বিল, অউ আপনারার অনো আইছি। আচ্ছা, ফাউরুল রইব। হলো বাদে আমারে কয়জনে কইলা, আপনে যদি কইতা তে বড় বালা। সামনের রবিবারে আমার সাহেবর উরুসর তারিখ, সবর দাওয়াত রইল। তুমার তার মাঝে থাকি মানুষ বের যাও না। আচ্ছা, এমনে কই দিলাম। তুমি যে না গেলেও আমার চলবো, এতে বাধা নাই। তো আমার এক কর্তব্য কওয়া কই দিলাম। কিবার কোনোদিন কইতেই আমরারে কইলা না, হারিলাইলাম অনে আমরা, অউ এর লাগি কই দিলাম। যাউক, আপনারা ই সাইডে আলিম বেশ, যে আমারও হাবুগুলি, আনোয়ারও আমার গেছে পড়রা, মঈনুদ্দিনও আমার গেছে পড়রা, কামালও আমার গেছে পড়রা, শরীফুদ্দিনও আমার গেছে পড়রা, আজিজুর রহমানও আমার, আমি ছাড়া তোমরা ইতা কেন? কেন ইতা? সনদ যেগুর বয়ান করা লাগবো, আমার নাম লওয়া লাগবো। আচ্ছা, গেলে যাইও, না গেলে নাই, কই দিলে যাও। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জাগা আমার রেজিস্ট্রি করি দিতা, বুঝছে না? খে দিতা জাগা? খানো ইলা শুন। খানো আব্দুল শহীদ সাহেব, আও সাহেব। আচ্ছা, তুমারে তো গতবার, তুমি গত চলতি তো কইছলা। বাবাজি, ইখান রেজিস্ট্রারি করি দিতায় না। জি, রেজিস্ট্রারি কিছু তার ইন্তেকালি কিন্তু হলে তো বেড়াছেড়া রইছে। ওই তো সরকারে কিছু একটা অপশন চাইছে, আমরা একটা লাইনে করি আর কি। না, কুনু তো অসুবিধা নাই। আপনার শিলচরর, শিলচরর, অখানটা দিলাও, দিতে অলাউ দিও, যে যদি কুনু দিন মাদ্রাসা উঠি যায়, তে আমরা ঘুরিয়া পাইতাম, অলাউ দিও। তবু দিলে, দিবায় নি? মাশাআল্লাহ। রেজিস্ট্রারি করতে পয়সা লাগবো তো, ইটা দিবা মানে দিবা, কুনটা দেইন না রে বেটা, মানে রে। মানে দেইন না কিতা? তুমরা করো নি, কও নি? অউ যে যতটা অইলো, ইটা আনা মানে দিয়া অইলো নি? হ্যাঁ? আমার বাড়ির সামনে এক মসজিদ, যেগুলো দেখছো, 70 লাখ টেকা খরচ অইছে। তো তোমারে দিছো, তুমার তো নিবা, আমি আত পাতছিলাম নি? না, তো মাইনষে জানছইন, দিছইন, আমার বাড়িত গেছইন, গিয়া কইছইন, আপনে মসজিদর আমরা দিয়া বলে দেও। মানে দেইন না কিলা? মুসলমান তো জিন্দাও আছে একমাত্র লিল্লার উপরে রে। কুনটা কওয়ার বাদে দিলাও আল্লার ওয়াস্তে, ইলা অন্য কুনুকে দেয় না, একমাত্র মুসলমানে দেয়। বাকি দেরে হলো আমার হলো কইতাম, তা মিশাল নাই, ভদ্রলোক নাই, আমি দাদায় ডাকিতাম। তো একদিন আইছইন চান্দা নেওয়াত, তাইন কইলা, 21 টেকা লইও। কইলাম, ইতা কিতা রে, কিতা মাতো 21 টেকা? বুঝতে না পারছি। ও 21 টেকা আমারে কইলো বেটায়, বলে, 21 টেকা গিয়া কত গুয়াইবা তুমি বউ দেখবা। বলে, ও আল্লাহ, আমরার কম আইনি, মাতো না, আমরা চান্দা দিতে কম দেইনি, আমরা 21 টেকা কুনুকে দিবা নি, উঠিবা নি, এত উঠিব নি? ও তো অগুন্তর উপরে তুমি তে জিন্দাও আছো, আল্লায় তুমার তাইলে ছাড়ের। অত মহা মুসিবত থাকি যে ছুটিত রায়, একমাত্র অগুন্তর বরকতে। লিল্লা দেওয়াত তুমি তেন খুব বালা। হ্যাঁ, ও লিল্লা যেগুলো দেইন না, এগুলো আটকইন। কথা বুঝছইন নি? যত বড় পরেজগার অও, এখানে পাঁচ ওয়াক্ত নমাজ থাকি লইয়া ছয় ওয়াক্ত নমাজও পড়িলাও, ইগু দেও না যদি, আর কুনটা নাই। হ্যাঁ, ইগু অইলো সব থাকি বড়, জানা রাখিও। এক হাদিস কই মনো রাখিও, কাম আইবো। পড়তাইয়া চাইও, যদি ভুল অয় তে আমারে তো পাইবায়, আমি তো আর বাংলাদেশি নায়, ওবাদি প্রায় যাই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে একজনে আইয়া কইলা, ইয়া রাসূলুল্লাহ, আমার ধন অয় না কেনে? আল্লাহর হাবিবে জিগাইলা, তুমার বইন আছইন নি? বুলে, ইয়া রাসূলুল্লাহ, আছইন। বুলে, অগুন্তরে দিও, তুমার ধন অইবো। ই হাদিসটা আমি প্রত্যেক দিন একবার মনো অয়, মনো অইয়ারলে কই রে, ঠিক আছে, আল্লাহর নবীর মাত। বইনতরে দিয়া হইলেও পয়সা পাওয়া যায়। অখান থাকি খান থাকি কিলা কিলা আয়, আল্লাহ ছাড়া কেউ জানে না। আমি যে ওয়াজও আইয়া তুমার নিতাত ওয়াজ করি, কিতা আমারে বস্তা একতগু দেও নি? বাংলাদেশি হতার কলে 60,000 দিবায় কইয়া আমি কন্ট্রাক্ট করি ওয়াজ করি নি? না। তে আই কেনে, আই তো খালি মসলকর মায়ায়। সবগুলিনকে বেজুতি থামাইছে বা ইতা হারাইলিবা এর লাগি। যেমন একটা মসলা কই, অউ যে বিতিরর বাদে দুই রেখাত নমাজ আপনারা উবাইয়া পড়ো না বইয়া পড়ো? বইয়া পড়ো। ইবনে মাজাহ শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, كان النبي صلى الله عليه وسلم يصلي صلاتين خفيفتين جالسا। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বইয়া দুই রাকাত পাতলা নমাজ পড়িতা, এর লাগি ইগুন্তরে কইন হালকি নফল, উবাইয়া পড়িতা না বইয়া? বুলে বইয়া পড়িতা। উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে পয়লা রাকাতো আল্লাহর হাবিবে إذا زلزلت الأرض زلزالها পড়িতা, আর বাদর রাকাতো পড়িতা قل يا أيها الكافرون। নাই, আপনারা পড়িও, বইয়া পড়িও, অউ দগু পড়িও। ফতোয়ায়ে আব্দুল হাই লখনবী কিতাবর নাম মনো রাখিও। তানে জিগানি অইছিল যে এই যে দুই রাকাত নমাজ বইয়া পড়া বালা নি না উবাইয়া পড়া বালা? তাইন জুয়াব দিছইন, الجواب، যত নফল নমাজ আছে উবাইয়া পড়া বালা, একমাত্র বিতিরর বাদে দুই রাকাত হালকি নফল বইয়া পড়া বালা। হ্যাঁ, অগুন কইতাম করি আই, যে আমার আর হাউস করের না, বুঝছো? আমার বয়সী কুনু আলিম আর ওয়াজও নাই, কুনু আলিম নাই। অগুন কই, না কইলে অইবো কিতা, হিতা জাফটাইয়া হুদ্দাও মুসলা নাই যেগু, অগু মুসলা বানাইলাইবা। চাইও না, আমি যেগু কই, অগু হুনো খালি। মুসলা নাই যেগু, অগু মুসলা বানাইলাইবা। আর মুসলা আছে যেগু, অগু হরাই দিবা। তুমার তান গলির গামেদি বাবায় খালি বেশি কইন, বিতিরর নমাজ পড়া, তেরাবি পড়ার বাদে সলাতুল বিতির, আসাবাকুমুল্লাহ, তা কইন নি? ইগু বিলকুল বেদাত, কুনু কিতাবো নাই। ইয়া কইও আব্বুগুলি তোরে, আমি কইছি। বিলকুল বেদাত ইগু। অগু বানাইলিছে, হুদ্দা ইতা কুন্তা নাই। চাইর রাকাত করিয়া পড়িছো আপনার, দুই রাকাত করিয়া, চাইর রাকাত করি, দুই রাকাত করি পড়ো, চাইর রাকাত তো জায়েজ আছে, জিও পড়া, তেরাবি, তবে দুই রাকাত বালা। প্রত্যেক চাইর রাকাতর বাদে আমরা দোয়া করি নি না করি না? করি। টান টানি বায় করইন না। টান টানি বায় করইন না। বাবাজি মাত হাছা না? বদাইউস সানাইয়া আলা তারতিবিশ শারাই কিতাবর মধ্যে আলাউদ্দিন আবু বকর ইবনু মাসউদ আল কাসানি আল মুলাক্কাব বিমালিকিল উলামা রহমতুল্লাহি তাআলা আলাইহি আনছইন, কুল্লামা সাল্লাল ইমামু তারবিহাতান কাআদা বাইনা তারবিহাতাইনি। যে সময় ইমামে চাইর রাকাত পড়িবা, পড়ার বাদে চাইর রাকাতর মাঝখানো বইতা, ওয়া ইউসাব্বিহু ওয়া ইউহাল্লিলু ওয়া ইউকাব্বিরু ওয়া ইউসাল্লি আলান নবী সাল্লাল্লাহু আলাইহি ওয়া সাল্লামা ওয়া ইয়াদউ, দোয়া করতো। বুঝছইন রে বা? আমি একজনরে কইলাম, "জি না, এখানো লাস্টে করিলে।" বুলি, "অত ইখান তারে বা, হায় রে বা শরীয়ত, তুমারে যে আল্লায় অত আকল দিছে যে, সে সারা শরীয়ত একবারে জমাইয়া লাস্টে করলা, ইখান শরীয়তে বুঝ পাইছে না নি? ইখান শরীয়তে বুঝ পাইছে না নি?" তুমি কইলে, ও আর মাত না, আর মাত না, ও একবারে খোস আর, ও ইতা কানো পাইলায়? চাইর রাকাতর বাদে সুবহানাজিল মুলকি পড়ইন নি? পড়া বালা নি না না পড়া বালা? রোজা মাস আল্লাহ একবার কইলে 10 নেকি পাওয়া যায়, আর আপনার ওই ইয়র দিন, ও শবে কদরর দিন কইলে 100 নেকি পাওয়া যায়, এমনে কইলে 7 নেকি আর 70 নেকি, আর এমনে কইলে 100 নেকি, না নি? তো সুবহানাজিল মুলকি ইগু পড়িলে বালা নায় নি? না, না পড়িলে অয়। এরি, তে পড়িলে বালা, না পড়লে অয় কি? এর মানে কিতা? রদ্দুল মুহতার কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, কালাল কারাহাসারি, ইয়াকরাউ সালাসা মাররাতিন সুবহানাজিল মুলকি ওয়াল মালাকুতি, সুবহানাজিল ইজ্জতি ওয়াল আজমতি ওয়াল হাইবতি ওয়াল কুদরতি ওয়াল কিবরিয়াই ওয়াল জাবারুত, ওগু আস্তা পড়িত। আপনারার ও ধারে এক মসজিদ ভিতরে দিবা, কা জাগা গিয়া যাওয়া যায়, মসজিদ এখান আছে না? আমি শুক্রবারে যাইতাম, আমার আব্দুল কাইয়ুম মাস্টরর জনাজা করতাম বাঙ্গার পার। জুম্মা পড়া পড়ি গেল, হলো ইদিন আসলো আপনার তকবিরে তশরিকর দিন, আইয়ামে তশরিকর দিন আসলো। তো আমি আমার যেলা পড়ি, ওলা পড়িলাম, তাইন তাইন একবার পড়িলা, আর আমি তিনবার পড়িলাম, কিছু চাবাচাবি করলা, করিয়া আর কুনু মাত না, মেসাবে দোয়া করলা, অবশ্য তাইন ইয়ে করছইন না। আমি তিনবার পড়তে সময় একবারও দোয়া করছইন না, না, আমি লাগাই দিলাম অনে। হ্যাঁ, ইটাও বেসাব অকলে জানা রাখিও। তা কুনটা দুনিয়ার উপরে ডরাই না। আমার বাড়ি হাইলাকান্দি, তুমার তান ইখান শিলচর, আমার এমনে উঠতে কুনু ব্যাংক নাই। আমি তুমার তান কিতা ডরাইতাম? তো পড়িছে, লাস্টে বারোই আমি হুনিয়ার খানো কিছু আছে, বলে, তাইন আইয়া একটা জিনিস করলা, আরোগি তার লগে মাতিলাই না, আরোগি করলা, মাতিয়া অইতো নায়। ও বারোইলাম। বারোইয়া না, ইমাম সাব নাই, গেছইন গিয়া, ইমাম পাইছি না। তো বাদ বাকি যেগুলো আছলা, পয়লা আইতে দেখলা বুয়াই, বাদে আইতে আইতে সব ছিতরিয়া গেছইন গিয়া। আমি কইয়ার একবার পড়া অইলো ওয়াজিব, তিনবার পড়া অইলো মুস্তাহাব। ويجب مرة وما زاد على ذلك فهو مستحب، قاله البدر العيني بشرح التحفة، حاشية الطهطاوي على مراقي الفلاح কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল আত-তাহতাবি আল-হানাফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, একবার পড়া অইলো ওয়াজিব, আর এর উপরে তিনবার পড়া, বেশ যেগু পড়া অয়, এগু অইলো মুস্তাহাব। মজমাউল আনহার আলা শরহে মুলতাকাল আবহার কিতাবর মধ্যে আনছইন, والإتيان به مرتين خلاف السنة, দুইবার পড়া অইয়া থাকলো সুন্নতর খিলাফ, সুন্নতর উল্টা। অগুর জবাব দিছইন হাশিয়াতুত তাহতাবি আলা মারাকিল ফালাহ কিতাবর মধ্যে ইমাম আহমদ ইবনে মুহাম্মদ ইবনে ইসমাইল আত-তাহতাবি আল-হানাফি রহমতুল্লাহি তাআলা আলাইহি, لعل مراده إذا أتى على أنه سنة ولو أتى على أنه ذكر مطلق فلا। ই দুইবার পড়া দি মতলব অইলো, কুনুগে মন করে যুদি দুইবার পড়ি, এই লড়িয়া না মুল্লাই। দুইবার পড়া কুনুগে যুদি মন করে যে এগু সুন্নত কইতরা, এগু না, এগু ভুল। হ্যাঁ, যুদি মন করে বুলে আল্লার জিকির হিসাবে দুইবারও পড়ে, তবুও খিলাফে সুন্নত নায়, অউ মতলব। খালি যেমনে দেখলা, দেখিয়াও তুমার আর বেহুশর কলে কুন্তা নাই। কলিকাতাত বেটা গেছলো, টিনো লেখা আছে, "এখানে প্রস্রাব করিবেন না, করিলে দণ্ডনীয় হইবেন।" না বাদে কমা একগু আছে, কারণ সেন্টেন্স পুরা না অইলে কমা অয়। তা শিক্ষিত মানুষ আছো, আমার এখলাস মাস্টার আছইন, তাইন তো আরে। তো পুরা না অইলে আপনার কিতা অয়? অগু দেইন, জানি? ইগু টিনর উপরে লেখা পড়ি গেছে, টিনর উপরে লেখা রয়, পড়ি যায়। এক বেটা গেছে কলকাতাত, আখতা গিয়া দেখছে ইনো লেখা, "এখানে প্রস্রাব করিবেন না, করিলে দণ্ডনীয় হইবেন।" কইলো, "দূর ভাই, না, ইয়া ঠেকা ঠেকিলাম।" ও আস্তে আস্তে বইয়া পেশাব করলো, পুলিশে দেখলো, দেখিয়া কইলো, "এই ভাই, জরিমানা দে 10 টেকা।" বলে, "কিওর?" বলে, "লেখা দেখছো তো নি? এখানে প্রস্রাব করিবেন না, করিলে দণ্ডনীয় হইবেন।" বলে, "বাবু, লেখা তো দেখার, এখানে প্রস্রাব করিবেন না, করিলে দণ্ডনীয় হইবেন।" বলে, "আস্তা কলকাতা ঘুরিলে কুনু কালো ইতা লেখা পাইছলে নি?" বলে, "না।" তে তো বুঝতে আসলো, ইনো কিতা আছে? নার যে কমা যেগু ইগু পড়ি গেছে, বেওকুফ বেকলে পড়ি লাইছত, পড়িয়া গিয়া বা হামাইছে। ও পেশাব করছে, 10 টেকা দিছে। সাল্লাল্লাহু আলা, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমারে দি মানে আজকাল ওয়াজ ওয়াজ করাইন না, মায়া করো। তুমি তেন বুঝাইয়া নাও করো না। হ্যাঁ? জি? জি, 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 জি। বহুত দিনে পাইলে তো আমার ফার্মস উঠাই লইবে। আচ্ছা, বালা। বহুত দিনে পাইছো। আমিও তা লাগবো। আচ্ছা, একটা কই, একটু দেখি মজা কতখান লাগে। দেখুন। ও 5000টা টেকা একজনে দেও চাই। করমু, ওয়াজ করমু। আমার ওয়াজ বিকিলো বলি তো বুঝাইতাম না। এর লাগি চাইলাম 5000 গু টেকা দে, ওইটা আজকাল কুন্তা নায়। টেকা 1000, 2000, 5000, ইতা কুনু পয়সাও নায়। জি? আচ্ছা, আল্লাহ কবুল করুক। দেও না, একজনে দেও না, 5000 টেকা দেও না। হ্যাঁ? ও, ইনো নাই, ও আন্দারি তো কেউ নাইনি। একটা মাদ্রাসার লাগি 5000 টেকা দেও, কুনু অসুবিধা নাই, টেকা তো বেজান আছে। বেজান ইবা ইবা নিয়া ফালারায়, আনরায়, নেরায়, থরায়, কততা কররায়। দেও, গভর্নমেন্টে যে সময় মাদ্রাসা হরাই লইতো স্যার, ওই সময় তুমি তাইন আল্লাহর ঘররে রাখবার লাগি চেষ্টা কররায়, অউ হিসাবে তুমাতান বউত অইবো। একজন আছো নি 5000 দেরা? কেউ নাই নি? হ্যাঁ, কেউ নাই নি? সারা মানষর মাঝে একজন মানুষ 5000 দেরা নাই নি? তারে নি পরে মানুষ ইতা অত গরিব নি রে? হ্যাঁ? ইলা তো আমারে অত ফিরাইয়া দেইন না, কিন্তু চান্দা মান্দা জানিও না। মাশাআল্লাহ, আমার সাজুয়ে দিবা, ইজ্জত খান রাখি দিছইন, যাউক। তুমিতাইন একজন মানষে লড়িলা নায় রে বা। হ্যাঁ। ও, তুই সাজুর বাড়িত আইলে কইবা, তাইন খালি ফাক্কা আলা ঘর চাইয়ার উঠইন। আমি উঠতাম না, তে তুমি উঠতায় নি? টেকা 5000 খুলিয়া পাইলাম না। হ্যাঁ? আমি তো উঠিমু তার বাড়ি। আমার কথা হুনছে। মা তো জানান। তুমিতাইন খালি উপরে উপরে। ও, ইলেকশনর সময় কয়, "অমুক মিয়া আগে বাড়ো, হাম তুমারা সাথ হ্যায়।" মাইর লাগলে মাইর করব, সবার আগে দৌড় দিব, ইটাও আছে আর কি। ও বলে, তুমিতাইন সবার আগে দৌড় দিতায় খালি। যাক। তো মাত তুলিছিলাম যেটা অগুতন, ইয়ারো ভাই গেল গিয়া, মাত তুলিলাম ওটা মাদ্রাসা লইয়া। সরকারে মাদ্রাসাটা কিতা লাগি যে আসাম সরকারে ইটা করে, আর হো যুগী আরোগ্য উত্তর প্রদেশর ইগে ওটা করে। যুগী ফুগী দুগিয়ে এখানে শেষ করি লইলা। ও মাদ্রাসা শিক্ষা তুমরা তুলি দিলে মুসলমানি হরাই দিবায় নি? আস্তা পৃথিবীর মাঝে মুসলমান অইলা দ্বিতীয় বৃহত্তম সংখ্যা, পয়লা অইলা খ্রিস্টিয়ান আর সেকেন্ড অইলা মুসলমান। অগুন্তরে কিতা করবায়, দাবাইয়া রাখি লইবায়। আমরা তুমাতান হিসাব মতে আমরা 20 কোটি মানুষ, এর উপরেও আমরা একটা কইবা মুসলমান খালি বাড়িতরা, তুমার কপালও বাড়িতরা। 1947-ও ভারত স্বাধীন অইছে, আর আইজ পর্যন্ত প্রায় 75 বছর অই গেছে। 8 কোটি মানুষ বাড়িছইন, তেবো তুমার গেছে খালি বাড়িতরা। ও আমরা 20 কোটি মানুষ, আমরারে তুমি দমাইবার লাগিয়া 100 কোটিয়ে জান দিলারায় মরিয়া। তে কিলা ইগুন্তরে সমাল দেওয়া যায়? কিলা সমাল দেওয়া যায়? ইলা পেট্রোলর দাম বাড়িলে, ডিজেলর দাম বাড়িলে, সরিষার তেলর দাম বাড়িলে, বাকিটার দাম বাড়িলে, আস্তা পথ ফাড়িলিলে, ডেলা নি খালি আন্দোলন করিয়া। জি? এখন অতটা বাড়িছে, একজনে আন্দোলন করো না কি? আন্দোলন আলাই খানো নাই। উদ্দেশ্য কিতা জানো নি? অইছে কিতা, বেটার দুই বউ আছলা। একদিন বাড়িত গেছে, ভাত খাইতো, নাই, ভাত অইছে না। হুরু বউরে জিগাইল, "কিতা অইছে, ভাত অইছে না নি?" বুলে, "না, রানতাম।" "আবো রানতায় নি?" কইয়া দিছে তানে কয়টা। দিয়া বড় ইগুরে জিগাইল, "তুই কিতা করলে অত বাড়িত?" বুলে, "না, অত জিও করিয়া রানতাম।" দিছে তানে আরো কয়টা। একগুরে দিছে থুড়া কম আর একগুরে দিছে থুড়া বেশ। বড়গুরে দিছে থুড়া বেশ, হুরুগুরে দিছে থুড়া কম। বড়গে করি, "আমি মাইর খাই রইলে তুমি তো হিকি লইছো।" তে অউ উদ্দেশ্য, বুলে, "আমরার যেতা অইবার অইবো, তো আমরারে কিতা হিকাইতায়? আমরারে হিকানিত লাগিয়া বহুত বেটাইন জমিন থাকি নষ্ট অইছইন। আমরার কিচ্ছু অইতো না, আমরা যেলা আছি অলা রইমু, যেলা আছি অলা রইমু।" পেট্রোলর দাম বাড়ার বাদে এক মন্ত্রীয়ে কইছে যে, "তে আটিয়া চলো না, সাইকেলে চলো না, লইয়া দেস না। সাইকেলে চলো না কইছত, লইয়া দেস না, তে তো মানুষ চলবা।" বেওকুফ অকল, অশিক্ষিত খান থাকি অই গেছে গিয়া মন্ত্রী। তো আমরারে হিকাহিকি করিয়া লাভ অইতো না। আমরারে হিকানিত লাগিয়া বউতে হিকিলাইবায়। আসলে আমরা বালা নায়, এর লাগি আমরা হিকিয়ার। আমরা যুদি সারা মিলিয়া আল্লার গেছে তওবা করতাম আর আল্লার গেছে দোয়া করতাম যে, "আল্লাহ, আমরারে মায়া কর", আল্লায় মায়া করলো না নি অনে? আর করলো না কিলা? অউ তুমার তান সাংসদ যেন কবীন্দ্র পুরকায়স্থ, তাইন কইছইন এনআরসি অওয়ার উদ্দেশ্য আমরার অইলো বাংলাদেশি মুসলমান বার করতাম। ই বাংলাদেশি মুসলমান, আমি পরে এগুর কাউন্টার দিছি, বুলে, "আপনে একজন বয়োজ্যেষ্ঠ মানুষ, বাংলাদেশি মুসলমান না কইয়া খালি বাংলাদেশি কইলেও তো অইলো নে, ই মুসলমান না কইয়া।" অত বালা এনআরসি করছো, বাংলাদেশি অইছে। অউ অইছে 19 লাখ। 19 লাখ অইয়া গিয়া দেখা গেছে সারা হামাই গেছে। এক বেটার তারা দুই ভাই, একগে পাইছে বাটো গাধা আর একগে পাইছে গাই। তে গাইআলা ইগু আপনার গাই খিরানিত যায়, গাধার প্রস্রাবো গন্ধ বেশ, খালি দোয়া করে যে, "আল্লাহ, অগুর গাধাগু মারিলা, আমার গাই খিরাইতে বড় জবর অয়।" দোয়া করতে করতে বউত দিন গেলো, আরক দিন গিয়া পাইলো, গাইরে গেলো খিরাইতো না, গাই আর উঠে না, বালা করি চাইলো, চাইয়া দেখলো গাই মরি গেছে, তার অগু মরি গেছে। অউ কইলো, "চন্দি সাল খোদাই করদি, গাও খররা না শিনাখতি।" অতদিন থাকি আল্লায় করদে, কুন গাইও চিনস না নি, আর গাধাও চিনস না নি? কইলাম মারতে গাধা, মারিলাইলে তুই আমার গাই। মাত অগু রাইত ফুতিয়া গিয়া খাজুয়া লগে হিসাব করিও, বাকি ভাঙ্গিতাম নায়, অসুবিধা আছে। তো আমার ভাই অকল, গভর্নমেন্টে কর মাদ্রাসা শিক্ষা হরাইলেই তো, মাদ্রাসা খালি মেসাব বানায়, মোল্লাইন বানায়, ইতা কুনু কামো লাগইন না। হ্যাঁ, অউ ইঞ্জিনিয়ার অইতা, ডাক্তার অইতা, ইতা তো ডাক্তার অইবার লাগি তো একগুলো আছইন, ইঞ্জিনিয়ারর লাগি একগুলো আছইন, হাব্বইতা আছইন, গভর্নমেন্টর পয়সায় ধর্মীয় শিক্ষা, কোরআন শিক্ষা অইতো না। ইবা আবার নলবাড়ির সংস্কৃত ইউনিভার্সিটি অর, ইগু ধর্মীয় শিক্ষা নায় নি? নলবাড়ির যে সংস্কৃত ইউনিভার্সিটি অর, ইগু ধর্মীয় শিক্ষা নায় নি? জি অয়, ইগু অর জায়েজ আছে, আর আমার ইগু নাজায়েজ নি? আচ্ছা, করো। তা 15 দিন জুনাক আর 15 দিন আন্দাইর, কিতা? সবর। তো আমরার ই দুখ অইলো না অনে, যদি আমরা ই করে দি থাকতাম না। অউ ওয়াসিম রেজভি এগুয়া খবিসর বাইচ্চা, আল্লার লানত পড়উক শালার উপরে, ই মুসলমানি ছাড়িয়া হিন্দু অইগেছে। অউ নাপাক মুসলমানর নাম খবর লইলে দেখা যায় কিবা হুদ্দা নাম মুসলমানর, ইগু মূলউ হিন্দু। ইটা তো এখন একটা চলের, বেজান চলের। আপনার ইগে কইছে মাদ্রাসাত বুলে সন্ত্রাস শিক্ষা দেওয়া অয়। কও চাই মা, মাদ্রাসাত সন্ত্রাস কান থাকি শিক্ষা দেওয়া অয়? মাদ্রাসাত তো শিক্ষা দেইন আল্লাহ এবং আল্লার রসুল, অতার শিক্ষা দেওয়া অইয়া থাকে। চলতে সময় বাউ ধারে দিয়া আটিয়া যাইতে অয়, ইগু মাদ্রাসার শিক্ষা। বুলে, "আমরার ইটা তো ইগু পরে, তুমার তান ইগু পরে।" মাদ্রাসার অগু আগে। হাদিস শরীফ আইছে, তুমরা কুনু জিনিস, পানি, উনি ইটা কুনতা গড়গড়াইয়া খাইও না, তো আমরা ইটা তো আছে না, আছে না? জগ লইলা, গড়গড় গড়গড় করি খাইতরা, ইটা দিও না, মকরু। খেলে গলাত লাগবার চান্স আছে। এর লাগি তিন কুল্লি কুল্লি করি পানি খাইতে অয়। অখন তুমি যেন বুঝাইলায় আর কইলায়, অলা ইয়ো করিও, ইলা জলটা ইলা খাইও না, খাওয়া যায় না, অসুবিধা অইবো। করলাম তো আমরা, আর বাদে জানলায় তুমি তাই। গলনায় যেমনে ধরলো, কইলা, "কুনতা খাইও না।" কিতা অইছে? বুলে, "গলনায় ধরছে, মানুষ মরবায়।" বিবিসি লন্ডনর সায়েন্স ডিপার্টমেন্টর মানুষ যারা আছলা, তারা এগু গবেষণা করিয়া বার করছইন, গলনায় ধরলে ইটাত কুন্তা অয় না, ই খাইলে কুন্তা অয় না। জিনিস ফালাইবারও প্রয়োজন নাই। গ্রহণে ধরার বাদে নিয়া ডাইল রান্ধিলে ডাইল ফালাই দেইন, আপনার পানি রান্ধিলে, পানি অইলে পানি ফালাই দেইন, ভাত রান্ধিলে ভাত ফালাই দেইন না নি, অলা ফালাইন না নি? এগুলো হিন্দু মানষে ফালাই দেইন, খবর লইও, আমরা ফালাই না। আরে বাবা, ডাইল রান্ধিলে ডাইল নষ্ট অই যায়, ইগুন ফালাই দিতাম। বাজারো বস্তার ডাইল ইগুন। কলসর পানি যেগু আছে, ঠিক আছে, এগু ফালাইতাম, ফুরকির পানি যেগুন। এর লাগি বিবিসি লন্ডন থাকি কইছে, ইতাত কুনু, এর উপরে কুনু রিপারকেশন আয় না, কুনু প্রতিক্রিয়া আয় না। ইটা তো মুসলমানর মাত। হ্যাঁ, ই সময় কিতা করতো? উবাত থাকিয়া বেশ করি, লম্বা করিয়া বেশ করি নমাজ পড়িতো, উবাত রইতো। এর লাগি দেখিও, গরু বায়ার যদি গাভিন থাকইন, মানষে বাড়িয়া তুলি দেইন না নি বাবাজি? উবাত রাখইন, তুলি দেইন। বুখারী শরীফর হাদিস, হযরত আসমা বিনতে আবি বকর রাদিয়াল্লাহু তাআলা আনহা একদিন গেলা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘরো, গিয়া পাইলা হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা নমাজ পড়রা, আর আল্লাহর হাবিবে নমাজ পড়রা উবাত। তাইন উঠিয়া কইলা, "মা শানুন নাস, মানষর কিতা অইল? হাবুই দেখি খালি নমাজো।" ও হযরত আয়েশা সিদ্দিকা ফা আশারাত ইলাস সামাই, আসমানে দিওলা ইশারা করলা। করার বাদে হযরত আসমা বিনতে আবি বকর রাদিয়াল্লাহু তাআলা আনহা কইলা, "আয়াতুন, হাল আয়াতুন, কিতা কুনু বিপদ নি?" হযরত আয়েশা সিদ্দিকায় মাথা দি অতা করলা। হউ যে ফুন্না আমলি বেটিন্তে উজু, নমাজ পড়তা, আর জামাই আইয়া কলম যে সময় তুকাইতো, দেখাই দিতো, হউ কুনো তোয়া। বেটায় কইতো যে সময় বুলে অগুইন নি, তাই অতা অতা করতো লানি, করতো লানি। মোল্লা সাবে ওয়াজ কররা, কইতরা, "আগর অতা নমাজ নি?" আগর অতা তো নমাজউ, হাদিসর লগে মিলে, তুমার অতা নমাজ নি? তো যাউক, তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তাইন যে ইনসাফ দিবা, যে ফয়সালা দিবা, ইগু যত সময় পর্যন্ত অইতো নায়, আল্লায় কইতরা, "তুমার পরওয়ারদিগারে আলমর কসম, ইতা মুমিন নায়।" অলা না? অলা না নি? কুরআন শরীফর আয়াত। এখন মাত অইলো, নবীয়ে জিয়ারত করছইন নি না না? মুসলিম শরীফ বার করিয়া চাইও, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জিয়ারত করছইন। জন্নতুল বকিত গেছইন, গিয়া হনো জিয়ারত করছইন। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কইতরা, আমিও ঘরে থাকি গেলাম। কই নবী আখতা গেলাগি, খানো গেলা, গিয়া পাইলাম নবী হউ জাগার মাঝে গেছইন, জন্নতুল বকিত গিয়া জিয়ারত করছইন। আর লম্বা করি উবাইয়া তাইন দোয়া করছইন। অউ হাদিসরে শরহ করতে গিয়া মুসলিম শরীফর শরহর মধ্যে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আনছইন 313 নম্বর পৃষ্ঠা। অউ পৃষ্ঠার মাঝে আপনারা লেখা পাইবা, অনো আনছইন, লিআন্না দুআল কাইমে আকমালু মিন দুআইল জালিসে ফিল কুবুর। কবরর মধ্যে উবাইয়া, বইয়া দোয়া করা থাকি উবাইয়া দোয়া করা অগু অইলো বালা। তো নবীয়ে হনো গিয়া উবাইয়া দোয়া করছইন, তে নবীয়ে যে দোয়া করছইন, জিয়ারত করছইন, ইগুরে যুদি কেউ মানে না, তে ইগু মুসলমান রইবো নি? রইবো নি? আরক গুরু ভাইয়াইন্তে কইন, না, ডেইলি না, আচ্ছা, মাঝে মাঝে করো। অউ দিতরা আপনার হের হেরা মাত। মাঝে মাঝে করিও, ডেইলি করলে ফরজ অই যাইবো। হবা কটাই, তুমার লাখান 10 কুটিয়ে যুদি ডেইলি করো, ফরজ অইবো নি? ফরজ আমরার মাতে অইবো নি? ঠিক? আমরার কামে ফরজ অইবো নি? না। নুরুল আবসার আলা মানাকিবে আলিন নবীল মুখতার কিতাবর মধ্যে হাসান ইবনে হাসান মুমিন শবলঞ্জি রহমতুল্লাহি তাআলা আলাইহি আনছইন, কানা আলিয়ুন রাদিয়াল্লাহু তাআলা আনহু ইয়াজুরু কবরা ফাতিমাতা রাদিয়াল্লাহু তাআলা আনহা কুল্লা ইয়াউমিন। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু তান বিবি হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহার কবর জিয়ারতো যাইতা ডেইলি। আলীয়ে ডেইলি তান কবর জিয়ারত করতা কার? কার? ফাতিমার। অনো কইলাম, ফাতিমার জিয়ারত করতা। ফাতিমা কইতে মনো অইছে আরকটা, হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফুড়ি। মবসুত লি সুরখসি কিতাবুল কারাহিয়াত বাবুল লমস। অনো বার করিয়া চাইও আনছইন। হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে পাইয়া হারলেউ আল্লাহর হাবিবে ফাল মারি উবাই যাইতা, উবাইয়া অউ জাগার মাঝে চুমা দিতা, পেশানিত চুমা দিতা, আর আতো অলা হুঙ্গিতা, আর কইতা, "আমার ফাতিমার গা থাকিয়া বেহেশতর খুশবু বারো।" এরে একটা মুল্লাইন্তে ওয়াজ করইন, কবরো লইয়া গেলা ফাতিমারে, ফাতিমারে কবরো লইয়া গেলা। যাবার বাদে কইলা, "কবর তুমি চিনরায় নি, এইন কার ফুড়ি, কার বউ, কার মা?" কবরে কইলো, "ইতা আমি চিনি না, তার বাপর ভাগ আছে নি কবরে কইতো ফাতিমারে?" যে জাগাত নবীয়ে হুঙ্গিয়া কইতরা, "আমার ফাতিমার গা থাকিয়া বেহেশতর খুশবু বারো।" হ্যাঁ? ই কার থাকি ইগু বানাইলাইছইন, বানাইয়া তো চলে। আর মানে কইতরা, আর মানে তো বেহুশ অকলে কান্দিতরা। ইয়া আল্লাহ, ফাতিমায় পাইছইন না, তে মাফ আমরা পাইতাম না। দূর বেটা, ফাতিমার লগে তোর আর জুড়া আছে নি? হ্যাঁ? চকির তলায় আর আগর তলায় এক সমান নি? ফাতিমা, ফাতিমাউ, ফাতিমার লগে কেউরর কুনু জুড়া অইতো পারে না। সুতরাং ই যে হদিস যেগু বয়ান করইন, ইগু মৌজু হদিস, বানাইল হদিস, ইতা কুনু হদিস নায়। কারণ নবীয়ে যে জাগাত তান আতো হুঙ্গিতা আর কইতা, "আমার ফাতিমার গত্র থাকিয়া বেহেশতর খুশবু বারর", আল্লাহর হাবিবে ফরমাইন, "ফাতিমাতু বিদআতুম মিন্নি", ফাতিমা আমার শরীলর এক টুমা, গুস্তর টুমা। ই জাগার মাঝে আর ফাতিমারে কবরে কইতো তার 14 গুষ্টির ইয়ো আছেন, হ্যাঁ? তাইন ওয়াজ দিতরা আর কইতরা, "ইয়া আল্লাহ।" আর আমরার ই বুড়মুখী ইনতে খালি কান্দিতরা। এক বাদশা আছলো, গিয়া ফার্সি মাতিতো, একদিন অলা আইছে, আইয়া বইছে, বইয়া ইতারে জিগার যে ইমসাল দরখাস্তে জার তাকাতুর হস্ত ইয়া নেস্ত। কও চাইন, ই বছর ই খেতো মেঘ অর নি না না? এগে আরগুরে কইতা, "अदब से बैठो साब, तिलावत फरमा रहे हैं।" এগে আরগুরে কইতা, "ভালা করি সুন্দর অইয়া বও, সাবে তিলাওয়াত কররা তো। কুনু ব্যাঙ বুঝ অইছে না, ও তুমারে কর সাবে তিলাওয়াত কররা।" অলা আমরার অগুইন্তে বলা হুদ্দা খালি কান্দিতরা। বুলে, "ফাতিমারে ছাড়িছে না কবরে।" হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফুড়ি। একদিন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক গাড়ার মাঝে গেছইন, গিয়া সইজদার মাঝে পড়ছইন, পড়িয়া কইতরা, "রব্বি হাবলি উম্মতি।" আয় আল্লাহ, তুমি আমার উম্মত অকলরে মাফ করি দেও। এরপরে হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা তাইন তুকাইয়া বাপরে পাইতরা না। গিয়া পাইলা রাখাল হুরুতা কয়গুয়া, কইলা, "তুমরা অবায় আমার বাপ নবীরে দেখছো নি?" বুলে, "নবী উবি জানি না, তবে একজন মানুষ দেখিয়ার অউ গাড়াত পড়িয়া খালি অনবরত কান্দিতরা।" অউ তাইন গেলা, গিয়া দেখলা তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অউ কান্দা শুরু করছইন, তাইন ডাকা শুরু করছইন, আল্লাহর নবীর খিয়ালই বায় নাই। অমন সময় ফিরিস্তা অকলে কইছইন, "আয় আল্লাহ, আমরা টিকিতাম পারিয়ার না বে, ইয়র মাঝে, আসমানর মাঝে, নবীরে ফিরাই দেও, তান ফুড়ি ফাতিমার বাদিনে আমরার লাগি টিকা জবর অইয়া থাকের।" অউ এর নাম অইয়া থাকলো ফাতিমা রাদিয়াল্লাহু তাআলা আনহা। নসিমুর রিয়াজ ফি শারহে শিফা কাজী আয়াজর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনু মুহাম্মদ ইবনে উমর আল খাফাজিল মিসরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, মানুষ যে সময় পার অইবা, পার অইতে সময় সারা মানুষ লেংটা পার অইবা ফুলসিরাত। কিন্তু হযরত ফাতিমা যে সময় পার অইতা, অউ সময় আওয়াজ অইবো, "গাদ্দু আবসারাকুম।" ও মানুষ, তুমরা কিতা করো? তুমরার চউখরে মুজিলাও, এখন ফাতিমা পার অইয়া যাইতা। এরলাগি জরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ইজ লা মিসলা লাহা", ফাতিমার লাখান কুনু জাত কেউরর সম্ভব নায়। এখন আমরা ইতা শুরু করছইন কই, "মোরে ফাতিমি", খানো পাইলা? খানো? কুন জাগাত লেখছইন মোরে ফাতিমি? ও, ইগু দেখছো বড় মিঠা সুন্নতর লাগি নানি? এক বেটা একগু তুমার আপনার ই সুন্নত মুন্নত কুন্তা বুঝে না। আর একদিন মানুষ এগে কইলো, "ওগুরে যেছা করে থুড়া বুঝাই।" খুব ভালা আতর নিয়া তারে দিলো। ও আতর কইতে মনো অইছে, আতর অউ ধারেদি মাখা মোস্তাহাব, অউ বাদে, ইবায় না। তো মাখাইয়া হুঙ্গিয়া দেখলো রে, ইটা আচানক মজা। বাদর দিন বিয়ানে উঠিয়াউ গেছে গি, হ বেটার বাড়িত গিয়া কইলো, "এরে ভাই, ইলা সুন্নত কুনুগু আমার আর ছুটিছে নি?" মিথ্যা সুন্নত তো। ই হজরত ফাতিমার যে আপনার মহর যেগু আছে, 133 তুলা, 131 তুলা, 3.5 মাসা কিবা তো 133 তুলা রূপা, পয়সা কম। ইগুন এবার আমার হাইলাকান্দিত এক জাগাত অলা বিয়ার মাতো অইছিল। আমার টাইটেল মাদ্রাসার ফুবে, ই মানু কিন্তু চাকরিয়াল মানু, বড় হুঁশিয়ার মানু। তেইন তেইন গিয়া ধরছইন, বেটার ফুড়ি, তেইন তেইন ধরছইন যে ওগু মহরে ফাতিমি অইলে বালা। বুলে, "জিও, খুব বালা। মহরে ফাতিমি, আমরাও মানি হজরত ফাতিমার লাখান মহর অইতো বালা বালা। তবে জেহেজও মহরে ফাতিমি অইতো।" আরো জনে কইলা, "মহরে ফাতিমি জেহেজ কিতা?" বুলে, "ও সুরই এগু পানি খাইবার, আর আটা ফিটিবার চাকা, আমরা তো গাইছি আইটা না, চাকা, আর বালিশ দুগু।" ও হেইন কইলা যে, ও জেহেজ সইতে একারে হজরত ফাতিমার হাবুইতা মানি লইতাম। কইতে হেন তাইন বুঝি পাইলা, ইগু চাচায় ধরি লাইছে। আর এখন আর তুমার মহরে ফাতিমির কামলা ছুটিয়া যায়। কইলা, "আচ্ছা, জি আচ্ছা, তে হাবুই যেগু ঠিক করে করিলা কুয়া।" ও অইলো মহরে ফাতিমি। ঠগিবার এক পথ বার করছে, ইগু না অইলে তান অয় না। ইগু না অইলে তান অয় না, খালি দিলাইতা। জেহেজ নিতে রাজি না। এরে কতখান সাপ, কতখান ব্যাঙ ওগু অইবো নি? অইলে সাপ নায় তো ব্যাঙ। উদখুলু ফিস-সিলমি কাফফা। হামাও তে তুমরা ইসলামর মাঝে বালা করি হামাও। কতখান সাপ আর কতখান ব্যাঙ অইতে কুনুগে খাইবো নি? যদি কতখান সাপ আর কতখান কুচিয়াও কুনুগে খাইবো নি? কতখান সাপ যদি অয় তে আপনার চাকমায় ধরিয়া খাইলাইবা, আস্তাগু সাপ। আর যদি কুচিয়াও অয় তে আপনার কুলিয়ে খাইলাইবা, উত্তর শেষ। আধাখান সাপ আর আধাখান কুচিয়া কুনুগে গছিত নায়। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাতিমার ফুড়ি নাই। আল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। কবর জিয়ারতর বাদে যদি কুনুগে পয়সা দে, যে মেসাবে জিয়ারত করইন, ইন কইন টেকা দেউক্কা, ইলা হুনছলায়? আর বালা করি কও, জি না কম কই কইও না। সারায় ঘুরাইয়া কও। না। ই মেসাব অকলর উপরে মিছা মাতস কি?